에어컨인데 바람이 안 느껴진다. 그런데도 방이 시원해진다고. 삼성 무풍 에어컨 큐9000. 냉방은 빠르게, 바람은 부드럽게. 직바람 싫은 분들에겐 신세계예요. AI 쾌적 모드로 자동 온도 조절까지. 여름 준비 아직 안 하셨다면 지금 바로 확인해보세요. 쇼츠 화면에서 오템뷰 채널 아래줄을 클릭하여 좀 더 자세한 제품 설명을 보실 수 있습니다. 지금 바로 클릭하세요.